가을이 되면 아침 저녁 기온차가 커지고 공기가 건조해지면서 호흡기 질환으로 고생하시는 분들이 많습니다. 혹시 요즘 기침이 잦거나 목이 칼칼하고 숨쉬기 불편하시진 않으신가요? 단순한 환절기 증상이라고 넘기다가 기관지염이나 폐렴으로 번지는 경우도 적지 않습니다. 오늘은 가을철 호흡기 건강을 지키는 방법, 그리고 도움이 되는 음식과 피해야 할 습관까지 자세하게 알려드리겠습니다. 끝까지 함께 해주시고 구독과 좋아요 꼭 눌러주세요. 예전 어르신들은 가을이 되면 도라지차, 배즙을 끓여 드셨습니다. 또 아궁이에 장작불을 떼며 기침을 줄이는 민간요법을 전해 내려오기도 했죠. 현대의학에서도 도라지와 배가 기관지 건강에 실제로 도움이 된다고 밝혀졌는데요. 서울대학교 식품영양학과 연구에 따르면 도라지 사포닌이 염증을 줄이고 기침을 완화하는 효과가 있다고 발표했습니다. 옛 지혜와 현대과학이 맞닿아 있다는 게 놀랍지 않나요? 호흡기 건강을 지키는 첫 번째 방법은 수분 섭취입니다. 하버드 의대 연구팀에 따르면 하루 1.5리터 이상의 수분을 섭취한 그룹이 그렇지 않은 그룹보다 기관지, 건조 증상이 35% 낮았다고 해요. 물, 보리차, 따뜻한 차를 자주 드시는 게 좋습니다. 특히 아침에 일어나서 미지근한 물 한 컵을 마시면 밤새 건조했던 점막이 촉촉해져서 하루를 훨씬 편안하게 시작할 수 있습니다. 두 번째는 실내 습도 관리입니다. 가을은 대기가 건조해지면서 실내 습도도 40% 이하로 떨어지는 경우가 많습니다. 연세대학교 의과대학 연구에 따르면 습도가 50% 이상 유지된 공간에서 생활한 그룹이 그렇지 않은 그룹보다 호흡기 감염률이 20% 낮았습니다. 가습기를 사용하거나 젖은 수건을 걸어두는 것도 좋은 방법입니다. 세 번째는 규칙적인 호흡 운동입니다. 워싱턴 주립대학교 연구에서는 하루 10분 복식 호흡을 실천한 그룹이 폐활량이 평균 15% 증가했다고 밝혔습니다. 숨을 깊게 들이마시고 천천히 내쉬는 것만으로도 폐와 기관지가 강화됩니다. 네 번째는 음식 관리입니다. 대표적으로 배, 도라지, 대추, 생강, 꿀이 호흡기 건강에 좋습니다. 한국식품연구원의 연구에 따르면 배즙을 꾸준히 섭취한 그룹에서 기침, 지속시간이 평균 2일 이상 짧아졌다고 합니다. 생강은 몸을 따뜻하게 해주고 꿀은 항균 효과로 목의 염증을 완화시켜줍니다. 다섯 번째는 규칙적인 운동입니다. 가벼운 산책이나 맨손 체조만으로도 면역력이 강화돼 호흡기 감염을 예방합니다. 특히 가을 햇살을 쬐면 비타민 D가 합성돼 면역력이 높아집니다. 여섯 번째는 충분한 수면입니다. 도쿄 의과대학 연구에서 하루 6시간 이하로 자는 사람들의 호흡기 감염 위험이 40% 이상 높았다고 밝혔습니다. 수면은 우리 몸의 면역 시스템을 회복시키는 시간이라는 걸 잊지 마셔야 합니다. 일곱 번째는 스트레스 관리입니다. 스트레스가 쌓이면 코르티솔이라는 호르몬이 면역력을 억제합니다. 웃음 치료나 명상이 호흡기 건강에도 긍정적이라는 보고가 있습니다. 좋은 궁합 음식으로는 배와 꿀, 도라지와 대추, 생강과 꿀, 귤과 홍삼, 마와 꿀 조합이 있습니다. 반대로 나쁜 궁합 음식은 기름진 튀김과 술, 얼음 음료와 맵고 짠 음식, 가공육과 탄산음료, 과도한 카페인 음료 등입니다. 이런 음식은 호흡기를 건조하게 하고 염증을 악화시킬 수 있습니다. 특히 주의해야 할 분들도 있습니다. 흡연자는 폐점막이 이미 약해져 있어서 환절기 감염에 취약합니다. 당뇨 환자는 면역력이 떨어져 폐렴 위험이 높고 고령자도 마찬가지입니다. 따라서 이런 분들은 예방접종, 정기검진을 꼭 챙기셔야 합니다. 마무리하자면 가을철 호흡기 건강은 수분, 습도, 음식, 운동, 수면, 스트레스 관리, 이 7가지가 핵심입니다. 작은 습관이 큰 건강을 지킵니다. 구독과 좋아요, 알림 설정 부탁드리고 주변 분들과 공유해주세요. 여러분의 건강한 가을, 알상TV가 함께합니다.